আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, তুঁই এত বড় শক্তিশালী, পাওয়ারফুল একজন পয়গম্বর, দুয়া কাঁচর বোতল লইয়েরে একদিন এক রাইত ফইজ্জন্ত থিয়াই থাইক্কো দে, জুরানির লাই ন ফারিয়েরে আতত্তুন ভাঁইয়েরে সাইট্টো গিয়ই। আমি আল্লাহ যদি মুহূর্তর লাই জুরি দই, আসমান জমিন ভাঙি সারা পৃথিবী তছনছ ন অইবো না? সুবহানাল্লাহ। الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. মা বাফও মহব্বত গরে সন্তানরে, কিন্তু জুরাই, ঘুম যায়, ভাত খায়, এ টাইমত খবর ন থায়। এতল্লা মা বাফে যেদিন মহব্বত গরের, ইন অইয়্যে দে আল্লাহ প্রদত্ত দয়ার 100 ভাগর এক ভাগ। সারা পৃথিবীর মধ্যে সমস্ত মা বাফে ফোয়াছারে মহব্বত গরের, বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, স্বামী স্ত্রীরে মহব্বত গরে, স্ত্রী স্বামীরে মহব্বত গরে, উস্তাদে ছাত্ররে মহব্বত গরে, ছাত্র উস্তাদরে মহব্বত গরে। দুনিয়ার যত প্রকারর মহব্বত আছে, বেগ্গিন আল্লাহ প্রদত্ত মহব্বতর মাত্র উগ্গা নমুনা। আল্লাহ পাকে বয়ান ফরমার, ও বান্দা, আঁই তোঁয়ারে যেভাবে মহব্বত গরি, পৃথিবীত আর হনকিয়ায় সেই মহব্বত গরিত ফাইত্তো ন। কিয়া? ফোয়ারে বাফে মহব্বত গরে। দুইয়ান এক্কান হতা ন মানক চাই। চটকানা দিয়ে মোড়া, ভাত খাই চইল ন চিনর দেনে এক্কান কেচ্ছিরি দুইয়ান ন গরস, বাইরে এহন। আর ন কইবো। এক্কান হতা ন ধরে ফোয়ায়। বাফও গুস্সা অই যায়। মার যেত্তে হতা ন ধরে, মাও ফোয়াল্লা গুস্সা অই যাগই। বিয়াই বিয়াইল্লা হত মিল, কিয়ারে ফেলাই কিয়াই চা উদ্দো ন হাই। প্রয়োজনে টিঁয়া যদি ন থাহে, দোয়ানওয়ালারে হয় দে, উগ্গা চা দে, দুয়া কাপ দে, ভাগ গরি খাইয়ো। তারফরেও বিয়াইর মহব্বত যিয়ান আছে ইয়ান প্রমাণ দেয়া ফরিবো। ইন বেগ্গিন মহব্বত গরের ঠিক আছে। রমজাইন্না যেত্তে ইচ্ছারি হম দিয়ে, বিয়াই বিয়াইল্লা গুস্সা অই গিয়ই। রমজাইন্না ঘুষ হদিন দে রুয়া। ইন বলে মাইয়াফোয়া অলর সুদ দে দে। বিয়াই গুস্সা। সরকার প্রধান দলীয় নেতাকর্মীরে মহব্বত গরে, এমন মহব্বত গরিয়ে দে একজন মন্ত্রীর পিএসর বালসর নিচে 400 কোটি টিঁয়া। অনত্তু হ টিঁয়া আছে? পিএসর বালসর নিচে 400 কোটি অইলে মন্ত্রীয়ে বিদেশত হদুন ফাঁসার গরি। আঁরার দেশ ইয়ান কেনগরি উন্নতি গরিবা ন? এক্কা গরি সুযোগ ফাইয়ে দে PS, personal secretary, ইতার বালসর নিচে 400 কোটি। মানুষ না হাই মরি ফই যোক গাড়ি নাকি? আঁই তো ভোটর আগদি বেগ্গুনরে হই দে, আমাকে একটু সেবা করার সুযোগ দিন। দিলত আছে দে সেবা নয়, সেবন গরিয়ুম দে। এনে পোস্টার ছিঁড়ি দে উরুস্তুর। লাল গরি ফেলাইয়ে তালগাঁও সেন্টার। মনোনয়ন প্রত্যাশী, জনগণের দোয়া প্রত্যাশী। তার মানে কি? ইউনিয়ন ইয়ানল্লাই আঁই ফাইরগিম হদ্দে। বেক্কিন ধুকা, আর কিছু ন। দেশ স্বাধীন অইয়ে দে প্রায় 55 বছর চলের। মানে চঅন না এই ফইয্যন্ত। যার চিন্তা তে গরি দে, দেশর চিন্তা, দশর চিন্তা, জনগণর চিন্তা, হনো কিয়াই ন গরে। আঁর ঘরর ডাহদি ন হাই মইষ্যা মরি যারগই। আঁর দল ন গরে দে, আঁই এক্কান কার্ড দি ন ফারি। অদন ইনি সালাম গরদ্দে নে নুরু সালাম গরদ্দে? এই ইনি সালাম গরি গেছে, নুরু সালাম গরি গেছে বেডা। তুই মানুষ না? তোর ভিতর মানুষত্ব আছে না? কি সেবা গরদ্দে? ইতে তোর দল ন গরের, ইতে মানুষ তো, ইতে আল্লায় বানাইয়ে তো বান্দা। ইব্রাহিম আলাইহিস সালামর মতো জলিলুল কদর পয়গাম্বর মেহমান ছাড়া হনোদিন ভাত ন হায়। আর একদিন ভাত হাইতে বই গিয়ে, মেহমান ন আইয়ে। তোয়াইবাল্লাই বাইরে। দেহে দে কিয়ারে ন ফার, আতিক্কে মানুষ উগ্গা দেইক্কে, ইবারে ডাইক্কে, ভাত হাবি নে? হদ্দে আঁই তো কাফের। কাফের অইলে আয়, আয়, তোর হা। ভাত হাইতে বোয়া গরে, ভাত হার। হাদ্দে আল্লার নাম মান ন লয়। ইতে আল্লারে ন মানে, ইতে মান লইবো হত্তু? ইব্রাহিম আলাইহিস সালাম হদ্দে, উঠ! হত্তু? ভাত ফাতত্তু উডিবি। বেআক্কল হরি আর। যে আল্লায় এদিক্কিন নিয়ামত তোর এক গরাসর ভিতর আনি দিয়ে, ভাতর গরাস গালত ঢুকাই দে, আল্লার নাম মান ন লইতো হইয়ে না ওডা। চইল হডে আছিল, আলু হডে আছিল, ফিঁয়াজ হডে আছিল, মসল্লা, ধইন্যা, তেল, ই হডে আছিল, বেগ্গিন একত্রিত গরি এক জাগাত গরি এরে উগ্গা গরাসর ভিতর আনি দিয়ে দে আল্লায়, আল্লার নাম মান ন লবি নে? তুই আল্লার নাম মান তো ন লস বেডা, উঠ! উডিয়েরে যারগই। আল্লাহ পাক পরওয়ারদিগারে আলম ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে ডাক মারের, ও পয়গম্বর খলিল, আঁর উগ্গা বন্দারে ভাত ফাতত্তুন তুলি কেনে দিলা? ইতে আঁরে ন মানের এরি, ইতে আঁরে বিশ্বাস তো ন গরের এরি। কিন্তু আঁই আল্লায় 60 বছর ফইয্যন্ত নিয়মিত ডেলি তিনবার ইতারে হানা হাবাই নে ন হাবাই? আঁই তিনবার ডেলি নিয়মিত হাবাইত ফাইল্লাম। তুঁই এক অক্ত হানা আঁর নাম ন লই দে ভাত ফাতত্তুন তুলি কেনে দিলা? ও পয়গম্বর ইব্রাহিম, তাড়াতাড়ি যও, আমার বন্দা ইবারে তোয়াই আনো, আনিয়েরে পুনরায় হাবাই দও। ও কাফেররে ভাত হাবাইবল্লাই নবীরে নির্দেশ দেদ্দে। আর আঁই এন রাজনীতি গরিদ্দে, ইতে ফুয়াই মরি যকগই, ইতে তো আঁর দল ন গরে, ফাইল্লে তোরগিন তুই এডে গুডো জমা রাখ, ইতারে ন দিস। বুঝক আঁর দল ন গইল্লে কি শাস্তি। আঁই মানুষ ন, নেতা অইত ফারগি, মানুষ অইন ন। মানুষ অন বড় জিনিস। কোরআন শরীফর প্রথম সূরা অইয়ে দে সূরাতুল বাকারা। সূরাতুল ফাতিহা ইবা অইয়ে দে কোরআনর সূচি। প্রথম সূরা অইয়ে দে বাকারা, বাকারাতুন মানি গাভী গরু। সর্বশেষ সূরা অইয়ে দে নাস, নাস মানি মানুষ। মুনাসবত কি? আল্লাহ হদ্দে, বন্দা, নিজরে গরুর মতো, গাভীর মতো অজ্ঞ মনে গরি, গাভীর নামর সূরা, সূরা বাকারা দি কোরআনত ঢুকো, শেষ অইয়ে দে সূরাতুন নাস, নাস মানি মানুষ। ফুরা কোরআন শরীফ ফড়ি বুঝি আমল গরি নিজরে একজন মানুষ বানো। شیخ شدی، زاهد شدی، دانشمند، این جمله شدی ولی انسان نشدی. মানুষ অন বড়। ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. صدقت يا رب العالمين. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত আজিজিয়া আশরাফুল উলুম তালগাঁও মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ, সালাতুল ইশা তথা এশারর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে, মাদ্রাসার জলসা উপলক্ষে আইয়েরে উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত অন্তরত্তুন মুহাব্বত, শ্রদ্ধা, ভক্তি লই একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান সামনে অইবো। যা বয়ান সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। মাদ্রাসারে কবুল গরুক। জলসার কামিয়াবির লাই যারা যেভাবে সহযোগিতা গরিবি, আল্লায় বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরুক। আঁরা যারা হাজির অই, আঁরা বেগ্গুনর জীবনর গুনার কাফফারা বানাই দোক। আতরাফর কবরস্থানর যেদুগ্গুন মুর্দা অল শুই থাইক্যে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। আঁই অনরার সামনে পবিত্র কোরআনে মাজিদর সুপ্রসিদ্ধ উগ্গা সূরা, সূরাতুর রহমান, ইবার শুরুর কিছু আয়াত শরীফ তেলাওয়াত গইজ্যি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গইজ্যি। তেলাওয়াত গইজ্যি দে আয়াত অইয়্যে দে সূরায়ে রহমানর। রহমান, ইয়ান অইয়্যে দে আল্লাহর এক্কান গুণবাচক নাম। আল্লাহ, ইবা আল্লাহর জাতি নাম, ইসমে আজম। ইবার পাওয়ার এত বেশি দে, আসমান, জমিন, পাহাড়, পর্বত, চন্দ্র, সূর্য, লৌহ, কলম, সমগ্র পৃথিবী আপনা জাগাত বহাল থাইবো হতক্কন, যতক্কন জমিনত আল্লাহ, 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 আল্লাহ হইয়া থাইবো। আল্লাহ নাম ইয়ানর এত পাওয়ার। ফকিহুল হিন্দ ইমামে রব্বানি আবু হানিফায়ে সানি মাওলানা রশিদ আহমদ গঙ্গুহি রহিমাহুল্লাহ এক জাগাত লেহেদ্দে, হনো বন্দায় যদি জিন্দেগিত, ফুরা জীবনত শুধু একটি বার অন্তরত্তুন মুহাব্বত লই একবার যদি আল্লাহ শব্দ হইয়ে দে অয়, একদিন না একদিন এই আল্লাহ শব্দ ইবায় বন্দা ইবারে জাহান্নামত্তুন বাইর গরিয়েরে জন্নতত লই যাইবো। ইয়ান অইয়্যে দে ইসমে আজম, আল্লাহর জাতি নাম। এই ছাড়া আল্লাহর আরো অনেক নাম আছে। গুণবাচক নাম অলর মইধ্যে সেরা নাম অইয়্যে দে রহমান। রহমান মানে সীমাহীন দয়ালু, যিবার দয়ার হনো কুল কিনারা নাই, যিবা এমন ভাবে দয়া গরেদ্দে, দুনিয়ার মইধ্যে যারা 24 ঘন্টা আল্লাহর নাফরমানি গরের, আল্লাহরে নাই বুলি হঅর, ইতারারে উদ্দো হাবার দে, ফালের দে, নিঃশ্বাস সরবরাহ গরিবার সুযোগ দের দে, এত বড় দয়াময় আল্লাহ, ইবারে হয় দে রহমান। আল্লাহর আরেক্কান গুণবাচক নাম আছে দে রহিম। রহিম মানি বিশেষ দয়ালু। রহমানত্তুন বারা রহিমত অক্কর উগ্গা হম। কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মাআনি। রহমান মানি যিবায় দুনিয়াত বেগ্গুনরে লালন ফালন গরে। মুসলমান, ইমানদার, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, লুয়াই, তুং, মগ, যত জাতি আছে, সমস্ত জাতিরে সমানভাবে যিবায় লালন ফালন গরে, তার নাম অইলদে রহমান। সমগ্র পৃথিবীর মধ্যে যত আন্তরিকতা, মায়া, মমতা, মুহাব্বত, ভালোবাসা আছে, এই বেগ্গিন অইলদে আল্লাহর মুহাব্বতর 100 ভাগর এক ভাগ। আরো 99 ভাগ দয়া মায়া আল্লায় রাই দিয়ে দে কিয়ামতর ময়দানত স্পেশাল ভাবে বন্দা অলরে গরিবল্লা। একজন মায় নিজর সন্তানরে মুহাব্বত গরে, তবে আল্লাহর মতো ন গরে। একজন বাফ নিজর সন্তানরে মুহাব্বত গরে, কিন্তু আল্লাহর নান গরিত ফাইত্তো ন। কিয়া? মা বাফ যুন আছে দুনিয়াত, উন ভাত হায় নে? শো হায় নে কি? নামাজর ঘুম যায় নে? আল্লাহ ঘুম যায় নে? মুসা আলাইহিস সালাম আল্লাহত্তু ফুছার লর দে, আল্লাহ, অনে ঘুম যন না? আল্লাহর লাই নাচ গরিয়ে দে নবী অল। আজরাইলরে যেত্তে ইব্রাহিম আলাইহিস সালামর এডে, মুসা আলাইহিস সালামর এডে ফাটাইয়ে, যাই মাত্তর হঅদ্দে, আঁই অনর জান কবজা গইত্তো আইস্যি দে, মারি গিয়ে চোগত। চোগত তো হানা অই গিয়ে। আল্লাহরে যাই আজরাইলে হঅদ্দে, ও আল্লাহ, আঁই এক আজরাইল, আঁরে ফাটাইয়্যো যে, ইবা আরেক আজরাইল, চোয়ার মারি চোখ কানা গরি দিয়ে। হয়তো তুঁই যাইয়েরে সালাম দি ফুছার ন লঅ নে? হয়তো মনত নাই। আবার যঅ। আঁর বন্দা মুসারে হইবা দে, ইবাত্তু যদি এহন আইস্তো মনে ন হয়, ন আইয়ুক। উগ্গুয়া ভেড়া ছঅলর গার উঅরে আত দিতো হঅ, উগ্গুয়া গরুর গাত আত দিতো হঅ, ইবার আতত যেদিগ্গিন কেশ বাজে, এদিগ্গিন হায়াত আঁই বাড়াই দিয়ি বুলি হইস, এডে থাইত ফারিবো হইস। আজরাইল আবার আইস্যে। হদ্দে, ফইলা বার ভুল অইয়্যে, আঁরে আল্লায় আবার ফাটাইয়্যে দে, অনত্তু ইত্তার যাইতে মনে ন হইলে অসুবিধা নাই। অনে উগ্গুয়া গরুর উঅরে আত দঅন, এডে যেদিগ্গিন কেশ অনর আতত বাজে, এত দিন অনে আরো থাইত ফারিবা, এত বছর থাইত ফারিবা যে। তো মুসা আলাইহিস সালাম হদ্দে ইয়ার ফরে, হদ্দে ইয়ার ফরে যাগই ফরিবো। তো এতদিন দেরি গরি লাভ কি আছে কি? ইব্রাহিম আলাইহিস সালামরে এডে ফাটাইয়্যে আজরাইলরে। হদ্দে, ও আল্লাহর খলিল, আসসালামু আলাইকা ইয়া খলিলাল্লাহ, ও আল্লাহর খলিল, অনর উঅর শান্তি বর্ষিত হোক, সালাম। কিয়ল্লা আইস্যো দে? হদ্দে, আঁই অনর বন্ধুর পক্ষত্তু আইস্যি দে, অনর জান কবজা গরিবল্লা। ইব্রাহিম আলাইহিস সালাম হদ্দে, হাল রাআইতা খলিলান ইয়াকবিজু রুহা খলিলিহি? ইবা হন বন্ধু? বন্ধু বন্ধুল্লাই জান দি ফেলাই দে না, জান লই যাগই দে ইবা হইল্লা বন্ধু? যঅ! ফাটাই দিয়ে। আজরাইল দুঁরিয়েরে আইস্যে আল্লাহ। ও আল্লাহ, আঁরে তো বাঁচাই দিয়ে। হয় কেন? হদ্দে বন্ধুয়ে বন্ধুল্লাই জান দি ফেলাই দে না, জান লই যাগই দে, ইবা হইল্লা বন্ধু? ইব্রাহিম আলাইহিস সালামে হইয়্যে দে। আল্লাহ হদ্দে, তুঁই আবার যাইয়েরে হইবা দে, হাল রাআইতা খলিলান ইয়াকরাহু লিকা খলিলিহি? তুঁই যাইয়েরে হইবা দে, ইবা হন বন্ধু, যিবা বন্ধুর সাক্ষাতরে পছন্দ ন গরে? সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ আজরাইল আবার আইস্যে। আইয়েরে হদ্দে, ও আল্লাহর খলিল, আল্লাহর বন্ধু, অনে হইল্লা বন্ধু অইলান দে বলে, বন্ধু বন্ধুরে সাক্ষাৎ গইত্তো ডাহাদ্দে, ন যাইতো যদ্দে ইবা হইল্লা বন্ধু, এন হদ্দে। সাক্ষাৎ ইয়ান তো মওত ছাড়া সম্ভব ন। ইব্রাহিম আলাইহিস সালাম হদ্দে, আঁই প্রস্তুত, তইলে যাইগি। ইন নবী অলে গরিত্তে গিয়ে দে। আঁরে আজরাইলে আইয়েরে হইলে, আরো যতদিন মনে হয় ততদিন থাইত ফারিব। এন হইলে আঁই খুশি নই? কিয়া? নির্বাচনর আগে আঁই চেয়ারম্যানর বিপক্ষে দে, আঁত্তুন এডে যাইতে ডর লার। আঁই পোস্টার ফাইট্টি দে, পোস্টার ন লাগাই। আঁই পাবলিসিটি গরেদ্দে ইতারার মেঘ বাঁই দিয়ে দে, পাবলিসিটি ন গরি। এতল্লা আঁত্তুন চেয়ারম্যানর এডে যাইতে ডর। কিয়া? বিরোধিতা গরি দে। যেহেতু আঁই ফুরা জিন্দেগিয়ান আল্লাহর নাফরমানি গইর্গি, এতল্লা আঁত্তুন এডে যাইতে ডর লার। আর আম্বিয়ায়ে কেরাম অল যেহেতু মাসুম, নিষ্পাপ, বেগুনাহ, ও সরতিবাসী, আগে এই এতেকাদ ইয়ান দিলত জমো, সমস্ত নবী রসুলগণ নবী অইবার আগে, নবী অনর ফরে, বড় ছোড সমস্ত গুনাত্তুন পবিত্র, পাক, বেগুনাহ, নিষ্পাপ। হনো নবীর জীবনর মইধ্যে গুনার দাগ নাই। সুবহানাল্লাহ। হনো নবীত্তুন গুনাহ নাই। কিয়া নাই? আল্লায় সমস্ত নবী রসুলগণরে বানাইয়ে দে জন্নতর পবিত্র মাটি দিয়ে। সুবহানাল্লাহ। মুসা আলাইহিস সালাম আল্লাহরে হদ্দে, আল্লাহ, ঘুম তুম যন নে, জুরাই তুরাই নেই? আল্লাহ হদ্দে, কিয়ল্লা হইলি দে? আইনে ফুসার লইদ্দে। হদ্দে আইচ্ছা, দুয়া কাঁচর বোতল ল। দুয়া কাঁচর বোতল লই থিয়া, থিয়াই থাহ। থিয়াই থাকি। ফুরা একদিন এক রাইত থিয়াই থাকি, এরফরে মুসা আলাইহিস সালাম তো জুরার। হইল্লা শক্তিবান মুসা আলাইহিস সালাম। যিবায় চোয়ার মাইল্লে মানুষ মরি যাইবো। আঁই চোয়ার মাইল্লে এক্কা গরি ফুরাইবো দে। কিন্তু মুসা আলাইহিস সালামর চোয়ার ইবা এমন চোয়ার দে, এক্কু চোয়ারে মানুষ মারি ফেলাই দে। ফাওয়াকাজাহু মুসা ফাকাজা আলাই। জাগার গুরাত গেইয়্যে হদ্দে, ফাকাজা আলাই মানে জাগার গুরাত গেইয়্যে। হতন বাদে যাইতে জুইত্তে জুইত্তে আতত্তুন বোতল দুনুয়া ফরিয়েরে ভাঁইয়েরে চাইট্টা অই গিয়ে। আল্লাহ হদ্দে, কিরে বোতল কা ভাঁই ফেলাইলি মুসা? হদ্দে, আল্লাহ, জুরানিল্লা ফারি ন। আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, তুঁই এত বড় শক্তিশালী, পাওয়ারফুল একজন পয়গম্বর, দুয়া কাঁচর বোতল লইয়েরে একদিন এক রাইত ফইয্যন্ত থিয়াই থাইক্যো দে, জুরানিল্লাই ন ফারিয়েরে আতত্তুন ভাঁইয়েরে চাইট্টা অই গিয়ই। আমি আল্লাহ যদি মুহূর্তল্লাই জুরি দই, আসমান জমিন ভাঁঙি সারা পৃথিবী তছনছ ন অইবো না? সুবহানাল্লাহ। আলহামদু লিমান কদ্দারা খাইরাও ওয়া কবালা, ওয়াশ শুকরু লিমান সাওয়ারা হুসনাও ওয়া জামালা। ফারদুন সামাদুন আন সিফাতিল খালকি বারিউন। রাব্বুন আযালিয়ুন খালাকাল খালকা কামালা। লা জিদ্দা ওয়ালা নিদ্দা ওয়ালা হাদ্দা লিমাওলা। আল আনা কামা কানা ওয়ালাম ইয়ালকা জাওয়ালা। লা শিবহা ওয়ালা মিসলা ওয়ালা কুফওয়া লিমাওলা। লা ওয়ালাদা ওয়ালা ওয়ালিদা লা আম্মা ওয়া খালা। লা ক্বাবলা ওয়ালা বা'দা ওয়ালা ওয়াক্তা জামানা। লা মানিআ লা হাজিবা লিল্লাহি তাআলা। মা বাফও মহব্বত গরে সন্তানরে। কিন্তু জুরাই, ঘুম যায়, ভাত খায়, এ টাইমত খবর ন থায়। এতাল্লা মা বাফে যেদিন মহব্বত গরের, ইন অইয়্যে দে আল্লাহ প্রদত্ত দয়ার 100 ভাগর এক ভাগ। সারা পৃথিবীর মধ্যে সমস্ত মা বাফে ফোয়াছারে মহব্বত গরের, বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, স্বামী স্ত্রীরে মহব্বত গরে, স্ত্রী স্বামীরে মহব্বত গরে, উস্তাদে ছাত্ররে মহব্বত গরে, ছাত্র উস্তাদরে মহব্বত গরে। দুনিয়ার যত প্রকারর মহব্বত আছে, বেগ্গিন আল্লাহ প্রদত্ত মহব্বতর মাত্র উগ্গা নমুনা। আল্লাহ পাকে বয়ান ফরমার, ও বান্দা, আঁই তোঁয়ারে যেভাবে মহব্বত গরি, পৃথিবীত আর হনকিয়ায় সেই মহব্বত গরিত ফাইত্তো ন। কিয়া? ফোয়ারে বাফে মহব্বত গরে। দুইয়ান এক্কান হতা ন মানক চাই। চটকানা দিয়ে মোড়া, ভাত খাই চইল ন চিনর দে নে, এক্কান কেচ্ছিরি দুইয়ান ন গরস, বাইরে এহন। আর ন কইবো। এক্কান হতা ন ধরে ফোয়ায়। বাফও গুস্সা অই যায়। মার যেত্তে হতা ন ধরে, মাও ফোয়াল্লা গুস্সা অই যাগই। বিয়াই বিয়াইল্লা হত মিল, কিয়ারে ফেলাই কিয়াই চা উদ্দো ন হাই। প্রয়োজনে টিঁয়া যদি ন থাহে, দোয়ানওয়ালারে হয় দে, উগ্গা চা দে, দুয়া কাপ দে, ভাগ গরি খাইয়ো। তারফরেও বিয়াইর মহব্বত যিয়ান আছে ইয়ান প্রমাণ দেয়া ফরিবো। ইন বেগ্গিন মহব্বত গরের ঠিক আছে। রমজাইন্না যেত্তে ইচ্ছারি হম দিয়ে, বিয়াই বিয়াইল্লা গুস্সা অই গিয়ে। রমজাইন্না ঘুষ হদিন দে দে? ইন বলে মাইয়াফোয়া অলর সুদ দে দে। বিয়াই গুস্সা। সরকার প্রধান দলীয় নেতাকর্মীরে মহব্বত গরে, এমন মহব্বত গরিয়ে দে, একজন মন্ত্রীর পিএসর বালসর নিচে 400 কোটি টিঁয়া। অনত্তু হ টিঁয়া আছে? পিএসর বালসর নিচে 400 কোটি অইলে মন্ত্রীয়ে বিদেশত হদুন ফাচার গরি যায়। আঁরার দেশ ইয়ান কেনগরি উন্নতি গরিবা ন? এক্কা গরি সুযোগ ফাইয়ে দে PS, personal secretary, ইতার বালসর নিচে 400 কোটি। মানুষ ন হাই মরি ফই যোক, আরে নাকি? আঁই তো ভোটর আগদি বেগ্গুনরে হই দে, আমাকে একটু সেবা করার সুযোগ দিন। দিলত আছে দে সেবা নয়, সেবন গরিয়ুম দে। এনে পোস্টার ছিঁড়ি দে উরুস্তুর। লাল গরি ফেলাইয়ে তালগাঁও সেন্টার। মনোনয়ন প্রত্যাশী, জনগণের দোয়া প্রত্যাশী। তার মানে কি? ইউনিয়ন ইয়ানল্লা আঁই ফাইজ্জুম হত। বেগ্গিন ধোঁকা, আর কিছু না। দেশ স্বাধীন অইয়ে দে প্রায় 55 বছর চলে। মানে চঅর নাই পর্যন্ত। যার চিন্তা তে গরি দে, দেশর চিন্তা, দেশর চিন্তা, জনগণর চিন্তা, হনো কিয়াই ন গরে। আঁর ঘরর ঢাহদি ন হাই উয়াইস্যা মরি যারগই। আঁর দল ন গরে দে, আঁই এক্কান কার্ড দি ন ফারি। অদন ইনি সালাম গরে দে না নুরু সালাম গরে দে? এই ইনি সালাম গরি গেছে, নুরু সালাম গরি গেছে বেটা। তুই মানুষ না? তোর ভিতর মানুষত্ব আছে না? কি সেবা গরর? ইতে তোর দল ন গরের, ইতে মানুষ তো, ইতে আল্লায় বানাইয়ে তো বান্দা। ইব্রাহিম আলাইহিস সালামর মতো জলিলুল কদর পয়গম্বর মেহমান ছাড়া হনোদিন ভাত ন হায়। আর একদিন ভাত হাইতে বই গিয়ে, মেহমান ন আইয়ে, তোয়াইবাল্লা বাইরে। দেহে দে কিয়রে ন ফার, আতিক্কে মানুষ উগ্গা দেইক্কে, ইবারে ডাইক্কে, ভাত হাবি নে? হদ্দে আঁই তো কাফের। অ কাফের অইলে আয়, আয়, তগ্গুই হা। ভাত হাইতে বোয়া গরে, ভাত হার। হাদ্দে আল্লার নাম ন লয়। ইতে আল্লারে ন মানে, ইতে মান লইবো হত্তু? ইব্রাহিম আলাইহিস সালাম হদ্দে, উঠ! হত্তু? ভাত ফাতত্তু উঠিবি। বেআক্কল হরি আর। যে আল্লায় এদিক্কিন নিয়ামত তোর এক গরাসর ভিতর আনি দিয়ে, ভাতর গরাস গালত ঢুকাই দে, আল্লার নাম ন লইতে হইয়ে না ওডা। চইল হডে আছিল, আলু হডে আছিল, ফিঁয়াজ হডে আছিল, মসল্লা, ধইন্যা, তেল, ই হডে আছিল, বেগ্গিন একত্রিত গরি এক জাগাত গরি এরে উগ্গা গরাসর ভিতর আনি দিয়ে দে আল্লায়, আল্লার নাম ন লবি নে? তুই আল্লার নাম ন লস বেডা, উঠ! উডিয়েরে যারগই। আল্লাহ পাক পরওয়ারদিগারে আলম ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে ডাক মারের, ও পয়গম্বর খলিল, আঁর উগ্গা বন্দারে ভাত ফাতত্তুন তুলি কেনে দিলা? ইতে আঁরে ন মানের এরি, ইতে আঁরে বিশ্বাস তো ন গরের এরি। কিন্তু আঁই আল্লায় 60 বছর ফইয্যন্ত নিয়মিত ডেলি তিনবার ইতারে হানা হাবাই নে ন হাবাই? আঁই তিনবার ডেলি নিয়মিত হাবাইত ফাইল্লাম। তুঁই এক অক্ত হানা আঁর নাম ন লই দে ভাত ফাতত্তুন তুলি কেনে দিলা? ও পয়গম্বর ইব্রাহিম, তাড়াতাড়ি যও, আমার বন্দা ইবারে তুয়াই আনো, আনিয়েরে পুনরায় হাবাই দও। ও কাফেররে ভাত হাবাইবল্লাই নবীরে নির্দেশ দেদ্দে। আর আঁই এন রাজনীতি গরিদ্দে, ইতে ফুয়াই মরি যকগই, ইতে তো আঁর দল ন গরে, ফাইল্লে তোরগিন তুই এডে গুড় জমা রাখ, ইতারে ন দিস। বুঝুক, আঁর দল ন গইল্লে কি শাস্তি। আঁই মানুষ ন, নেতা অইত্তের কি, মানুষ অইন্য না। মানুষ অন বড় জিনিস। কুরআন শরীফর প্রথম সূরা অইয়ে দে সূরাতুল বাকারা। সূরাতুল ফাতিহা ইবা অইয়ে দে কুরআনর সূচি। প্রথম সূরা অইয়ে দে বাকারা, বাকারাতুন মানি গাভী গরু। সর্বশেষ সূরা অইয়ে দে নাস, নাস মানি মানুষ। মুনাসবত কি? আল্লাহ হদ্দে, বন্দা, নিজরে গরুর মতো, গাভীর মতো অজ্ঞ মনে গরি, গাভীর নামর সূরা, সূরা বাকারা দি কুরআনত ঢুকো, শেষ অইয়ে দে সূরাতুন নাস, নাস মানি মানুষ। ফুরা কুরআন শরীফ ফড়ি, বুঝি, আমল গরি, নিজরে একজন মানুষ বানো। شیخ شدی، زاهد شدی، دانشمند، این جمله شدی ولی انسان نشدی. মানুষ অন বড়। তাহলে রহমান অর্থ অইয়ে দে সমগ্র বিশ্বর মধ্যে আল্লারে মানইয়া ন মানইয়া বেগ্গুনরে যিবা লালন পালন গরে, ইবারে হয় দে রহমান। আর রহিম হয় দে হারে? যিবা শুধুমাত্র আখেরাতত ইমানদারর উপর দয়া গরিবো দে। কিয়ামতর ময়দানত এডে কাফের অলর প্রতি হনো দয়া নাই। যা হার এডে হাই যারগই দে। ইয়ান কিয়ল্লা হইলাম দে, বউত মাইনষে হয় দে, আঁরা ইমানদারর খিলাফ, আঁরা এক বেলা হাইলে আর এক বেলা অবশ্য তা করে। হাফের কে তারা চঅ নাচের দে, পুরা দুনিয়া চলার, ইতারা তর। ইতারা হানা যিন ফেলাই দে, ইন আঁরা হাইবল্লাই ন ফাই। তই আঁরা যদি হক অই দে, ইসলাম যদি হক অয়, মুসলমান অলরে না আরো বেশি কোটিপতি, শিল্পপতি, সম্পদশালী গরন আছিল। কিন্তু ইয়ে দেইদ্দে আঁরা হত্ত হাই, আঁরা হত্ত উয়াস। শেখুল ইসলাম তকি উসমানী মুদ্দাজিল্লুহুল আলী তেইর খুতবাত এক্কান ঘটনা লেহেদ্দে, এক জাগাত বলে দুয়া মানুষ মারা যাদ্দে, উগ্গা কাফের আর উগ্গা মুসলমান। এহন মুসলমান যিবা মারা যার, ইবাত্তু বলে মরিবার আগদি দিয়ে মধু হাইতে মনে হর। মধু ঘরত আছে আলমিরাত। কাফের যিবা আছে, মরি যারগই, ইতাত্তু বলে ইলিম মাছ হাইতে মনে হর। ইলিম মাছ ফরিত ফাইবো না? আল্লাহ বলে দুয়া ফেরেশতা ফাটাইয়ে। হয়তো যাইয়েরে মুসলমানর ঘরত মধু আছে দে ইন এক্কা ফেলাই দে, হাই ন ফারে ফান। আর বাত্তু লই যাইয়েরে কাফেরগিয়ার ঘরত উগ্গা ইলিম মাছ দেগই, হাইত্তারে ফান। ফেরেশতা অলে হদ্দে, আল্লাহ, উল্টো মিক্কা লাগে দে। মুসলমানে হাই ন ফারে ফান, মধু আছে দে ফেলাই দেঅন। কাফেরগে হাইত্তারে ফান, ইলিশ মাছ ন তাইলে বাআত্তু লই যাই দেঅন। ইন এক্কেবারে আকসে মুস্তকিম, উল্টো মিক্কা লাগে দে। আল্লাহ হদ্দে নামাজ যেন গরি এন গর। না গরিগিয়ুম তো, বুঝি ন ফাই দে। ফরে বুঝিস, আগে গরি আই। আচ্ছা, গরি আইস্যি। মুসলমানর ঘরত মধু আছে দে ফেলাই দি, হাই ন ফারে বা। কাফেরর ঘরর মইধ্যে ইলিশ মাছ নাই, বাআত্তু লই যাই ইলিশ মাছ দি। তা আইয়েরে ফেরেশতাউন আল্লাহত্তুন ফুছার লদ্দে, আল্লাহ, আঁরা ন বুঝিলাম, এন কইলে? মুসলমান ইবা অনর বন্ধু, অনরে মানে, অনরে বিশ্বাস গরি রোজা তাহে, নমাজ ফরে, যাকাত দে, হজ গরে, তাহাজ্জুদ ফরে, এশরাক, চাশত, আওয়াবিন, 12 তসবি, দরুদ শরীফ, তেলাওয়াতে কোরআন, এক্কানও বাদ ন দে। ইবা মরিবার আগদি দিয়ান মধু হাইতো চার দে, হাবাই ন ফাইল্লাম, ফেলাই দিলে আরো। আর কাফের গিয়া, যিবা অনরে নত্তু মানে, ইবারে কা বাআত্তু লই যাইয়েরে মাছ হাবাইলা? আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও ফেরেশতাইন, তরা বুঝদি নয়। আঁর ইমানদার বন্দা যিবা আছে, ইবা দুনিয়ার মইধ্যে যেদ্দিগিন গুনাহ গরিগিয়ে, গুনাহ বেগ্গিন মাফ অইয়ে, কিন্তু এক্কান গুনাহ তাগিয়ে মাফ ন অয়। যিয়ানর হারনে আঁই আঁর ইমানদার বন্দা ইবারে জন্নতর যেই আসনত দিবাল্লাই চাইর, আসন ইয়ান ফইজ্জন্ত ফোঁছিত ন ফারের। মরিবার আগদি মধু হাইতো মনে হর, মধু ন হাইয়েরে ইমানদার এক্কা গরি হষ্ট ফাইয়েরে সবর গরিবো। ওই সবরের বিনিময়ে আমি আল্লাহ ওই ইমানদার বন্দা ইবারে জন্নতর সেই আসনত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। আর কাফের গিয়া যিবা আছে, হাফের গিয়া, ইতে দুনিয়াত যেদিন ভালা হাম গরিগিয়ে, কাফের অলে বউত ভালা হাম গরে তো। ফেক বাঁধি দে, রাস্তা বাঁধি দে, তারফরে দুর্যোগর টাইমর মইধ্যে ত্রাণ দে, এইল্লা বউত ভালা হাম ন গরে না? যেদিন গরিবো গরক। ইন অইয়ে দে 5 ফুট ছাড়া কারেন্টর বিলর মইধ্যে বিশা লাগার দে। হডে? ইন বুঝন না? উগ্গা মানুষত্তুন ইমান নাই, ভালা হাম যেদিক্কিন গরিবো গরক, ইন এক্কানও আখেরাতর মইধ্যে আল্লাহর হাছে বদলা ফাইতো ন। তবে মুসলিম শরীফর এক হাদিসর মইধ্যে আছে দে, কাফের অলে যিন ভালা হাম গরে, ইনর প্রতিদান আল্লায় বলে দুনিয়াত দি ফেলায়। সুবহানাল্লাহ। ইমানদারে যেদিক্কিন ভালা হাম গরিবো, ইন বেগ্গিনর প্রতিদান পুঙ্খানুপুঙ্খানুভাবে। فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. যেদিক্কিন ভালা আমল গরিগিয়ে, ইনর বেগ্গিনর প্রতিদান ময়দানে মাহশরত হনে দিবো বড় গরি? আল্লাহ দিবো। এতল্লা হনো ভালা আমল ছোড মনে গরি ন ছাড়িগি অজন। বুঝন নে, ও নানা দেশিত্তে মৌল বুঝন নে? কিয়া? ভালা আমল হন্নানত মইধ্যে আল্লাহ রাজি, আঁইও ন জানি, অনেও ন জানন। এন অইত্তারে, হদ্দে কিন্তু মুস্তাহাব, ইয়ান ন গইল্লে গুনাহ নাই, গইল্লেও ভালা, তো ন গরি। কিন্তু অইত ফারে এই হাম ইয়ানত আল্লাহ আঁর উঅরে রাজি অইবো বুলি লেখি রাইক্কে, কিন্তু আঁই ন জানি। আর বউত গুনার হাম আছে দে। কি হদ্দে গুরা গুনা। গইল্লে অসুবিধা নাই। এন হইয়েরে গরির, কিন্তু আঁই ন জানি দে, এই গুরা গুনা ইয়ানর মইধ্যে আল্লাহ নারাজ। আঁর উঅরে অসন্তুষ্ট অই যাইবো ইয়ান লই। এতল্লা হযরত হারদুবি রহিমাহুল্লাহ জাগাত লেহেদ্দে, হনো এক্কান ভালা আমল ছোডত্তুন ছোড, ছোড দেই ন ছাড়িবা, হনো এক্কান হারাপ হাম, ছোডত্তুন ছোড হারাপ হাম, ইয়ান ছোড বুলিয়েরে ন গরিবা। কিয়া? তুঁই ন জানো, কিয়ামতর ময়দানত এন এক্কান ভালা আমলরে কেন্দ্র গরি আঁরে অনরে জন্নত দিবো। যিয়ান আঁই দুনিয়াত গরিবার সতি বেশি সওয়াব ফাইয়ুম দে আশা ন গরি। উগ্গা মানুষ রাস্তা বাই আঁডি যার। এডে দেহেদ্দে গুইট্টা এক্কান তিন কুইন্না। এব্বেরে মইন্না মইন্না, এব্বেরে উইসুন না, সেল ধান। রাস্তাত ফরি থাইক্কে। হনে আঁডি যাইতে লাইগ্গে। ইয়ান দেইয়েরে হইলেন দে, আহা, ইয়ান যদি স্যান্ডেল ছাড়া হনো মাইনষর ঠেঙত ফইল্লে ঠেঙত দুখ ফাইবো। আস্তে গরি সরাই দিলেন। আচ্ছা, এই আমল্লান হনিক্কায় গরি, এন মনে গরিবো না, আঁই আজিয়া বউত ডঁর এক্কান আমল গরি, অজর সোয়াব ফাই দিলে, এইল্লা মনে গরিবো না। আঁডেদ্দে ফঁতত এক্কান গাছর গুইট্টা দেইক্কে দে, মইনমিক্কা দুখ ফাইবো দে এইল্লা, ইয়ানরে ঠেঙে ফেলাই দিয়ে দে। কিয়ল্লা ফেলাইয়ে দে? ওই আল্লার মখলুকাতে হষ্ট ফাইবো দে ইয়ানর হারনে। আল্লার পয়গম্বরে বয়ান ফরমার, "الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله." আল্লার যত মখলুক আছন, বেগ্গুন আল্লার পরিবারর সদস্যর মতো, অর্থাৎ আপন। মানুষ অলর ভিতর আল্লার হাছে সবচেয়ে প্রিয় মানুষ অইয়ে দে ওই মানুষ, যারা আল্লার মখলুকাত অলরে হষ্ট ন দে। সুবহানাল্লাহ। হষ্ট ন দে, ইতারার কল্যাণ কামনা গরে। উন অইয়ে দে পৃথিবীর সেরা মানুষ। এতল্লা অনর হাছে যদি হনিক্কার এক্কান সুসংবাদ আইস্যে, হদে অমুকর ফুয়া উগ্গা বিদেশ গেইয়ে দে, আল্লাহ দিলে অল্প দিনর ভিতর ভিসাও ফাইয়ে, গাড়ির লাইসেন্সও ফাইয়ে, গাড়ি ঘুড়াও চলার বলে, বাফর হজ্জা আছিল দে উন উজি ফেলাইয়ে, ইয়া তিন তলা ঘর বাঁধাই দিয়ে, তালগম সভার মইধ্যে বলে গরু উগ্গা দের বুলি হঅর, মাশাআল্লাহ, ইতে হদে বেশি ফুইসা হরি হামার। সংবাদ ইয়ান অনর হানত আইয়নর সাথে সাথে অনত্তু যদি মুখদি আলহামদুলিল্লাহ বেসাখতা হঠাৎ যদি আলহামদুলিল্লাহ বাইর অই দে অয়, বুঝিবেন দে অনে মানুষ। আর যদি এক্কেবারে দুঃখ লাইগ্যে দে অয়, উফ, বেগ্গিন ইতে ফাইদে নিয়া। আঁর উগ্গা গেইয়ে দে 7 বছরত 50,000 কোটি ফাটাই নিয়া। বেগ্গিন ইতে ফাইদে। গাড়িয়ান অ্যাক্সিডেন্ট অই যাইতো। এন আঁত্তুন মাথা আছে, চোখ আছে, নাক আছে, আত আছে, ঠেং আছে, দেইতে মানুষর নান লাগে নাই। হাইওয়ানত্তুনও বড় হারাফ, আঁই মানুষ ন। পৃথিবীর মইধ্যে যত আন্তরিকতা, মায়া, দয়া আছে, ইন বেগ্গিন আল্লাহ প্রদত্ত মায়া দয়ার একমাত্র নমুনা। দুনিয়ার মইধ্যে সমস্ত কাফের, বেঈমান, ইমানদার, মুসলমান, হিন্দু, বৌদ্ধ, খ্রিস্টান, বেগ্গুনরে সমানভাবে লালন পালন গরের, যেহেতু আল্লাহ রহমান। কিন্তু আখেরাতত যেতে যাইবো শুধুমাত্র ইমানদাররে দয়া গরিবো। বেঈমান কাফের অল যারা আছে, ইতারারে সাইড গরি দিবো। আল্লার পক্ষত্তুন ঘোষণা অইবো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" এই অপরাধী অল, সাইড অ। আঁই দুনিয়াত তোঁয়ারে সুযোগ দিলাম, এক ফুকুরত গোসল গরি গিয়ো আঁর ইমানদার অলর ফোঁয়ারে, এক বাজারত্তুন বাজার গরি গিয়ো, এক রাস্তা ব্যবহার গরি গিয়ো, এক গেরামত বসবাস গরি গিয়ো, এক ওয়ার্ডত বসবাস গরি গিয়ো, ইন বেগ্গিন আঁই আল্লায় দুনিয়াত তোঁয়ারে সুযোগ দিলাম, কিন্তু আজিয়া কিয়ামতর ময়দানত তোঁয়ারারে সেই সুযোগ দিয়া যাইতো নয়। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। সাইড গরি ফেলাইবো আল্লায়, মিয়াইতে ন দিবো। এডে কিয়ামতর মাঠত শুধু দয়া গরিবো দে কেবলমাত্র ইমানদার অল। ইবারে হয় দে রহিম। রহমানে যত নিয়ামত মানুষ অলরে দিয়ে, এই সূরাতুর রহমান ইবার মইধ্যে বেগ্গিন বর্ণনা গরি। বর্ণনা গরি মাঝে মাঝে দৃষ্টি আকর্ষণ গরি। এডে যেন মাইকত হয়, সকলের দৃষ্টি আকর্ষণ করছি, হয়, আল্লায়ও দৃষ্টি আকর্ষণ গরের। কি হয়? ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। এই মানব দানব, মানুষ এবং জিন জাতি, চা হঅ চাই, আল্লাহ প্রদত্ত যেদিক্কিন নিয়ামত তোরারে দিয়া গেইয়ে, হন্নান অস্বীকার গরিত ফারিবি? তো কি আছে ইয়ান? যেই ফেহানা তোর গাত বাজিলে তিনবার সাবন দি ধুয়স, যেই পেশাব তোর হঅরত বাজিলে তিনবার ধুয়া ফরে ফাক গরিবল্লাই, এইল্যা পেশাব উদ্দো ফেহানা ইন তোর মাঝখানে ফেডত গরি লই লই রাঁডর দে, তুই কেনে অহংকার গরিবি? তোরত্তুন কি আছে হঅ চাই? তুই যেঁত্তে রাতিয়া ঘুম যাইবার লাই গেইয়স, তোর রুহ ইয়ান আঁই আল্লার হাঁছে আই গিয়ই, আইয়েরে আঁত্তুন অনুমতি তোয়ার। ও আল্লাহ, আব্দুস সালাম নামর ব্যক্তি, বাড়ি তালগৌ, ঘুমে ধরি গিয়ই, আঁই অনর হাঁছে আইলাম, আঁই কি ইবার হাঁছে আবার ফিরি যাইয়ুম নে? আল্লায় যদি হয় দে যা, বেইন্যা উডিয়েরে চা দোয়ানত যাইত ফারিবা। আল্লায় হদ্দে ইয়ত বই থাকান ন যাইজ। এবার মাইকত গরি এলান গরের, তালগৌ নিবাসী আব্দুস সালাম রাতিয়া ঘুম গেইয়ে দে টাইমর মইধ্যে এন্তেকাল অই গিয়ে, দিনর 10টা বাজে জানাজা অইবো, বেগ্গুন আইয়েরে অংশগ্রহণ গরিবো। মানুষর হায়াত হয় দে ইয়ানরে হায়াতুকা আনফাসুন তুআদ্দু ফাকুল্লামা, হায়াতুকা আনফাসুন তুআদ্দু ফাকুল্লামা মাযা নাফাসুম মিনহা ইনতাকাসতা বিহি জুজআ। আঁত্তুন কিচ্ছু নাই। এই যে আঁই মাতির, ইন কি আঁই মাতির দে, জিব্বায় মাতের দে, নাকি আল্লায় মাতের দে? ইয়ানর প্রমাণ কি? আচ্ছা, মানুষ উগ্গা মারা যনর ফরে জিব্বান হাডি লইয়েরে যদি ফোরর গাঁডর মইধ্যে বের গেলে শব্দ বাইর অইবো না উগ্গা? এই সয়া, কাফের তো আঁরা তো বেঈমান, কাফের অলর মাঝখানে ব্যবধান এদ্দুর। কাফের অলে মনে গরে দে আম গাছে আম দের, আঁরা হইদ্দে না, না, আম গাছর নানায়ও আম দিত ফাইত্তো নয়, আম গাছর মাধ্যমে আম হনে দের দে বড় গরি হঅ। কাফের অলে হদ্দে হাট্টল গাছে হাট্টল দের, আঁরা হইদ্দে না, হাট্টল গাছে হাট্টল দের দে নয়। ইন বেগ্গিন হাট্টল গাছর মাধ্যমে হাট্টল হাবার দে হনে, বড় গরি হঅ চাই। وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. ইন দেদ্দে হনে? বাফে ফুতে বলে জাগাত বেড়াইতে গিয়ে দে। বিয়াইরত। বিয়াই নাই, বিয়াইন আছে। বিয়াইন, বিয়াইর সামনে আইত ফারের না। তো ভিতরত্তু তাই ডাক মারের দে, বিয়াই। অনর আইস্যন তো বিয়াই নাই, শহরত গিয়ে এক্কান হামে। আচ্ছা, অসুবিধা নাই। অনে মসজিদত যে নমাজ ফরি আইয়ন নি, এত অনাই ভাত টাত রেডি গরির। মাইয়্যা মানুষ। তুই বেগেন গরি কি? ভাতর গলা টলা আনিয়েরে বিছাইয়ে, দস্তাহানা টস্তাহানা বিছাইয়ে, তরহারি এই যে ন বারে, ঠান্ডা অই যাইবো, অই যাইবো। তই ইতারা যেত্তে বাপ ফুত নমাজ ফরি আইস্যে, আইয়েরে দেহেদ্দে ভাত দিয়ে, বাসন দিয়ে, প্লেট দিয়ে, ঠিক আছে, কিন্তু তরহারি ন দে। তরহারি আঁডা দিবার লগে ঘরত ফুয়ো নাই। বিয়াইনে কেন গরি গিয়ে, মাইয়্যা মানুষ ইবা যেদ্দুর ফাইর্গে কুটরাত গরি গরি তরহারি বারি বারি, ও ফর্দার নিচর দিত্তু আস্তে আস্তে দের। গরু গোস্ত, কুড়া গোস্ত, ছয় ইচা মাছ, আরে, আরে, যা আইটেম আছে রে, দের। ফুয়ায় বলে ইয়ান খিয়াল গরি। আরে, এই ফর্দা তো আর ন দে। যেই ফর্দায় গরু গোস্ত দিত ফারে, কুড়া গোস্ত দিত ফারে, ডিম দিত ফারে, মাছ দিত ফারে, ছয় ইচা মাছ দিত ফারে, এইল্যা এক্কান ফর্দা তাইলে এদি কষ্ট গরা ফরে না? মনে মনে হদ্দে, ভাত টাত খাই যে বেশি বাফরে হদ্দে, "ও বাজি, ও কি ও ফুত? আঁর তালরির না, এক্কান ফর্দা আনি ন ফারো না আরো?" ইন কি হস ওডা, আঁই তৃতীয়বার ডুবাইতে বেশি দিয়ে আনি দি, ইন্দি তালরি ঘর কি দিত ফারিবো ওডা? ইন বউত দামি ফর্দা ন নে? ফুয়া হদ্দে ইন দামি অইলে, আঁর তালরে ফর্দায় তো কুড়া গোস্ত দিয়ে, গরু গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, ছয় ইচা মাছ দিয়ে, আঁরও ফর্দায় এক বাটি ডেইলও ন দে দে। বাফে বলে হানসাই দিয়ে, বাঁদর বিয়া হলো। ইন ফর্দা দিয়ে দে ন। তুই ফর্দা দেইক্কস, ফর্দার ভিতর দি তোর মুই সময় আছিল দে, তালই আছিল দে, ইন ন দেহস। তুই ফর্দা দেইক্কস, ফর্দার ভিতরদি দুনিয়া ইবা ন দেহস, ই সবব হা। در نظرها پرده است، در حقیقت مالک هر شیء خداست. این امانت چندروز نزد ماست، در حقیقت مالک هر شیء خداست، در حقیقت فاعل هر شیء خداست. তুই মনে গরিস যে ফর্দায় দিয়ে, আসলত ফর্দায় দিয়ে দে নয়, ফর্দার ভিতরদি দুনিয়া একজন আছে। ও দুনিয়ার কাফের মুশরিক বেঈমান অল, তোরা মনে গরর দে আম গাছে দিয়ে, হাট্টল গাছে দিয়ে। না, না, গাছ ইবা মিলত লই যাই ফারগই, এডে উগ্গা আমর আঁডিও ন ফাবি, হাট্টলর উগ্গা দানাও ন ফাবি। গাছর মাধ্যমে দুনিয়া হন, বড় গরি হঅ চাই। ই সবব হা, در نظرها پرده است، در حقیقت مالک هر شیء خداست. ই সবব হা, در نظرها پرده است، در حقیقت فاعل هر شیء خداست. দুনিয়া হন? ইয়ানর বিশ্বাস রাহা ফরিবো। আর তো কিছু নাই তো। আমি মাতির দি ইয়ান আর একজন। এই যে নিয়াস ফেলাইর ইয়ে। উগ্গা ফেলাই, অত উগ্গা ইবা আর ন লই, চিবি ধর। মরা। উগ্গা লই, তো উগ্গা আর ফইত্তে নদ্দে, চিবি ধর, ইয়ো মরা। উগ্গা নিঃশ্বাস আটকি গেলে যিবা মরি যাগই, ইবা আবার অহংকার গইত্তে নাকি? মানুষ উগ্গা হযরত আলীরে আইয়েরে হঅর, আলী, আঁত্তু শক্তি আছে তো। মানে বন্দাত্তু কি শক্তি? শক্তি বেশি দেহাইতে গেলে ঝামেলা, দেশত তো থাইতে ফারে, বেশ ন দেহাই। বেশি শক্তি ন দেহাইয়ো। শিক্ষা বেগ্গুন অর্জন গরো। সামনে যারা গঠন গইত্তো চঅর, তোঁয়ারাও এত্তু শিক্ষা অর্জন গরো। যেই আদালতরে, যেই ট্রাইব্যুনালরে তুঁই যেন হইয়ো এন গরি পরিচালনা গরিয়ো, এই ট্রাইব্যুনাল আজিয়া তোঁয়ার মৃত্যুদণ্ডর রায় দিয়ে। এই যারা ভবিষ্যতে ক্ষমতাত যাইতো চঅর, খবরদার, সাধারণ মানুষর উঅর জুলুম গরিবার আগদি রায় ইন চাইয়েরে জুলুম গরিস। ই সবব হা, در نظرها پرده است، در حقیقت مالک هر شیء خداست. این امانت چندروز نزد ماست، در حقیقت فاعل هر شیء خداست. হযরত আলী হঅর, তোত্তু শক্তি আছে, হঅর দে না? হঅর আছে তো। আচ্ছা। বন্দায় যেত্তে নিজর শক্তি নিজে দেহে, তহন আল্লাহরে ফরাই যায়। পৃথিবীত যত মানুষ এক্সিডেন্ট গরি গিয়ে, নিজরে নিজে কন্ট্রোল গরি ন ফারে। নিজরে নিজে কন্ট্রোল গরি তারা গরি। চাইয়ো, চাইরমিক্কা তোঁয়ার সুনাম, যিয়ত দেহে ইয়ত তোঁয়ারে মাইনষে প্রশংসা গরে, ভিতরে নফস এক্কান আছে, ইয়ান ফুলিয়েরে চাইয়ো, আছাড় হাই যাইবা গই। খবরদার, আল্লাহর হাঁছে দোয়া গরিবা, یا الہی، مجھ کو مجھ سے دور کر، یا الہی، مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا، تکبر سے بچا ہم کو خدایا۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ পটিয়ার মুফতি আজিজুল হক সাব কুদ্দিসা সিররুহু রহমতুল্লাহি আলাইহি, রহমাতান ওয়াসিআতান মুতালাজিমাতান ইলা ইয়াউমিদ্দিন। হত বড় আল্লাহর ওলি, হত বড় আলেম, কিন্তু শেষ রাতিয়া উডি আল্লাহর হাঁছে কি হঅর দে, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ جسے چاہے تجھے دنیا کی دولت، ہمیں مست عبادت کر خدایا۔ جسے چاہے تجھے دنیا کی رفعت، ہمیں مست اطاعت کر خدایا۔ تیرے اغیار سے ہم کو چھڑا کر، ہمیں مست حضوری کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا۔ নিজরে নিজে দেইলে জামিলে। পৃথিবীত যত মানুষ গুমরা অইয়্যে, যত মানুষর দ্বারাই হাজার হাজার মানুষ গুমরা অর, যোগ্যতা অনেক ভালো, তফসিরত লেইখ্যে, সমস্ত বিষয়ে লেহা আছে, সাহিত্যিকত অনেক উন্নত মানর, কিন্তু শর্ত বেকুশি তখন জাগা, ইতে নিজরে নিজে দেই মিলি জামিলা। দুনিয়াত এন হনো জাগা আছে না যেডে শতানর এবাদত ন গরে? 20,000 বছর ওয়াজ গরি গিয়ে হদ্দে হালিগে ফেরেশতা অলরে শতানে। হ বছর? 20 বছর না? 20,000 বছর, ووعظ الملائكة 20,000 سنة। 20,000 বছর ওয়াজ গরি গিয়ে দে শতানে শুধু ফেরেশতা অলরে। শুধু এক্কা গরি নিজরে নিজে দেইক্যে দে। মানে নিজে যে এবাদত গরি ইয়ান নিজে বুইজ্যে দে। এই আছার হাইয়ে দিয়ে দিয়ে। মানুষ আছার হাই দিয়ে। আর নইলে যোগ্যতা হম নাই। ফাঁচ ভাষা এক্কুবারে জানে, বিশিষ্ট ইসলামিক স্কলার্স, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, সারা বাংলার আলু ছিট্টে, বেইয়ুন ফাইট্টে, হত কিছু উপাধি থাইবো, বেগ্গিন ঠিক আছে। কিন্তু নিজরে নিজে যদি দেই ফেলাই দে অয়, খবরদার, নিজেও গুমরা অইবো, জাতিও গুমরা অইবো। এতল্লা আল্লাহর হাঁছে দোয়া গরো, یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ বন্দা অহংকার গরিত্তারে দেইলে বন্দাত্তু কিছু নাই। ইন কি? চাইতা হ। বলা জুড়ি হইদ্দে। গলা, শরীল, হনাক্কানে ন হর ওয়াজ গরিবল্লাই। তারফর হুজুরর এহনো আগর নান ডর লাগে তো। এতা লাগি তা নইলে নুয়াইতে। আঁই অনরাত্তুন বিরক্ত লাগেদ্দে দে, তারফরও কেন বলা উড়ি ধরি মুরিদ বানা গরা হয় দে। আল্লাহু আকবার। এই ইনসান এবং জিন দুনো জাতিরে আল্লাহ দৃষ্টি আকর্ষণ গরেদ্দে। فبأي آلاء ربكما تكذبان। ও মানব দানব, আল্লাহ যেদিক্কিন নিয়ামত দিয়ে হন্নান অস্বীকার গরিবি হঅ চাই? অস্বীকার কি দি গরিবি? জিব্বা যিয়ান দি গরিবি, ইয়ানও তো আঁই আল্লাহ দি দে না। কি দিয়েরে অস্বীকার গরিবি? এই সূরা ইবার মধ্যে যেদিক্কিন নিয়ামতর হতা আল্লাহ বর্ণনা গরিয়ে, এত্তুন প্রথম নম্বর নিয়ামত হদ্দে الرحمن علم القرآن। ও ইনসান জাতি, যেদিক্কিন নিয়ামত আল্লাহ তোঁয়ারারে দান গরিয়ে, তার মধ্যে সবচেয়ে বড় নিয়ামত অইয়্যে দে তোঁয়ারে কোরআনর তালিম দিয়ে। সুবহানাল্লাহ। কোরআন শিক্ষার নিয়ামত পৃথিবীর সবচেয়ে বড় নিয়ামত। আলহামদুলিল্লাহ। শিক্ষা কি আরো বউত নাই নি? ইন লই মুসলমানে গর্ব গরিত ন ফারে। আঁর ফোয়া উগ্গা মেট্রিক ফাস গরিয়ে। এক্কা দোয়া গরিয়ো, মিষ্টি হঅ। ইন তো সমল দাসও গরিয়ে। অমল ঘোষও গরিয়ে। ন গরে? তোঁয়াল্লা গর্ব গরিবার বিষয় কি? আঁর ফোয়া কোরআনর হাফেজ অইয়্যে, মাশাআল্লাহ। আঁর ফোয়া মুফতি সাব অইয়্যে, আঁর ফোয়া মুহাদ্দিস সাব অইয়্যে, ইয়ান না মুসলমান অলে গর্ব গরিবো। কিয়া? মুসলমান অলর স্বাতন্ত্র্য বৈশিষ্ট্য, ইমতিয়াজি খুসুসিয়ত, যিয়ান শুধু মুসলমানর দ্বারাই সম্ভব, অইন্য হনকিয়ার দ্বারাই সম্ভব নয়, ইবা অইলদে কোরআনি শিক্ষা। আল্লাহ হদ্দে বন্দা, আঁই যেদিক্কিন নিয়ামত তোঁয়ারে দান গরি, এত্তুন প্রথম নম্বর নিয়ামত অইলদে আল্লামাল কোরআন। ও বন্দা, আঁই তোঁয়ারে কোরআনর তালিম দিলাম, কোরআনর নিয়ামত আল্লাহ প্রদত্ত নিয়ামত। ইয়ার ফরে যাইয়েরে হদ্দে খলাকাল ইনসান, মানুষ সৃষ্টি গইজ্যি হদ্দে ইন ইয়ার ফরে। আচ্ছা, অনে হন চাই, মানুষর সৃষ্টি আগে নাকি কোরআনর তালিম আগে? দুনিয়াত মানুষ আগে আইয়ে দে নে কোরআন আগে শিখে দে? আগে কোরআন কেনগরি শিখি? ন আইয়ে তো। আগে মানুষ আইয়ে দুনিয়াত, ইয়ার ফরে না ইবা কোরআন শিখের। আগে মানুষর সৃষ্টি, ইয়ার ফরে না কোরআন। কিন্তু আল্লাহ হইবার সতি হদ্দে, আল্লামাল কোরআন, খলাকাল ইনসান। ও ইনসান, নিজরে পরিপূর্ণ ইনসান বানাইতে মনে হইলে শুধু রবীন্দ্রনাথ ঠাকুরর গদ্য পদ্য ফইল্লে ন অইবো। আল্লাহ প্রদত্ত ঐশী বাণী কোরআনর লয় সম্পর্ক গরা ফরিবো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, তালগাঁও আজিজিয়া আশরাফুল উলুম মাদ্রাসা, ইয়ান অইলদে এক্কান কোরআনি প্রতিষ্ঠান, যেডে ছাত্র অলে নিয়মিত কোরআন হাদিস ফরে, নাহু সরফ ফরে, বিভিন্ন বিষয়ে এলম অর্জন গরে। এই সমস্ত এদারা মাদারেস ইন যতদিন সমাজত রাষ্ট্রত প্রতিষ্ঠিত থাইবো, আল্লাহ পাক রব্বুল আলামিন এই প্রতিষ্ঠানর উসিলায়, কোরআন ফরানির উসিলায় আতরাফর সমস্ত মানুষ অলরে দুনিয়াত আল্লায় রিজিকর ইন্তজাম গরিবো, আখিরাতর মইধ্যে নাজাতর ফয়সালা গরিবো। সুবহানাল্লাহ। হদ্দে হুজুর, আখিরাতত নাজাত দিবো ইয়া বুঝি। মাদ্রাসা থাইলে আঁরাত্তু দুনিয়ার মইধ্যে লাভ অইবো হদ্দে ন বুঝি। ইতারা তো আঁরাত্তু লই ফেলাই দে আর। রমজাইন্না একবার লয়। কুরবাইন্না হয়তো চাম-টাম বেচা ন যায়, কিছু টিঁয়া দিয়ো না। টিঁয়াও লয়। শবে আইশার আবার লয়। ইতারা থাইলে তো আঁরাত্তুন লদ্দে দে না। আঁরারে তো ন দের, হয়তো বাত্তা বাদ্দা ঠেলাঠেলি গরি কি হাইতে কি ন ফারে, টান। এক হাদিসত আছে দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগত দুয়া ভাই বলে, এক ভাইয়ে টিঁয়া ফইসা হামায়, আর এক ভাইয়ে টিঁয়া ন হামায়। রসুলর হাঁছে যাইয়েরে ফন্না ফরে, দিন শিখে। তো স্বাভাবিকভাবে ঘরত যদি দুই ভাই থাকে, এক ভাইয়ে টিঁয়া ফইসা হামাইলে আরেক ভাইয়ে বই বই হাইলে টিঁয়া হামাতে তো হারাফ ন লাগবো? ইন কি? মারে একবার হইবো, "মা, ইতারে কিছু হই ন ফারন গুরাইয়ারে? আঁই উগ্গা দিনরে দিন ন ফাইর, রাইতরে রাইত লগ ন ফাইর। ইন্দি হাম গইল্লে ইন্দি হরস, ইন্দি এন গইত্তে গইত্তে আঁর টিঁয়া হামাইদ্দুন আঁই ধরি রাই ন ফারি। আঁর তো হষ্ট অই যারগই। ইতে উগ্গা এক টিঁয়া ন হামায়, এগো যাই যাই কি হদিন ফরে বলে।" হতন বাফরে হয়, হতন মারে হয়। হনো হাম ন দে, ডাইরেক্ট রসুলর হাঁছে আইস্যে। রসুলর হাঁছে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই অনর হাঁছে এক্কান বিচার লই আইস্যি দে। হয় কি বিচার? হদ্দে আঁরা দুই ভাই, ঘরত হইয়া বেশি হামাইয়া হম। এহন আঁই তো টিঁয়া ফইসা হামাই, কিন্তু আঁর ভাইয়ে তো উগ্গা টিঁয়া ন হামায়, এক্কান কাচ্চির বিয়ার ন গরে, এডে অনর এডে I I বলে কি হদিন ফন্না ফরে দে। ইতারে দুয়া টিঁয়া হামাইতে হন না। ইতে মাসে 5000 ফাইলে অসুবিধা কি? হ্যাঁ, অসুখ তো রসুল অইবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁই মনে গরো দে তুঁই হামাইয়েরে ইতারারে হাবর, না, না। লাআল্লাকা তুরজাকু বিহি। তুঁয়ারে তো আল্লায় হাবার দে কিয়ল্লাই, তুঁয়ার ভাই ইবা আঁর হাঁছে আইয়েরে দ্বীনি শিক্ষা, দ্বীনি তালিম অর্জন গরের দে ইয়ানল্লাই। তুঁয়ারে তো হাবার দে এতল্লাই। এই হাদিসর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেইক্কে দে, যে এলাকার মইধ্যে এইল্লা দ্বীনি এক্কান প্রতিষ্ঠান থাকে, দ্বীনি প্রতিষ্ঠান বুঝো না? হল্লা ইক্কা হইলে লারার দে। মাদ্রাসা? না। শুধু মাদ্রাসা ন। আরব কান্ট্রিত মাদ্রাসা হয় দে ইস্কুলরে। তাইলে আঁরার দেশর যুবক অল ধরা হাই যাগই দে কিয়ত? হদ্দে ইবা বিদেশর মইধ্যে মাদ্রাসাত্তুন আইস্যে, ইস্কুলত্তুন আইস্যে দে। এডে মাদ্রাসা হয় দে ইস্কুলরে। দ্বীনি মাদ্রাসা কাকে বলে? যেই মাদ্রাসার ছাত্র ছাত্র সংখ্যা, মুসল্লি সংখ্যা সমান, তাকে বলা হয় দ্বীনি মাদ্রাসা। বেগ্গিনে ব্যাখ্যা গরি ন ফারে, যার গাইতে বুঝো গে। اگر فردا سر بر روی زمین است، همین است و همین است و همین است. সারা জীবন ভর খেতি গইল্যা, বাইরে যাইয়েরে বিলত মইধ্যে। বেইন্যা 8টা বাজে যঅর গই, আজিন ন গিয়ো দে, আইয়র এক গজা কুরাত আছো, হতন ছই বিচির উঅর, হতন আনারস বিচির উঅর, হতন হাট্টল বিচির উঅর, এক গজা খেতি গরাত আছো। কিন্তু বউয়ে এদ্দিন হঅদ্দে, এত খেতি গরর, এক হত্তা বরহডি ছইয়র বাজি দি ভাত হাবি ন হঅদ্দে, এক বুঁদা বরহডি ছইন্যো না, হঅদ্দে নাই। তুই কেন গরদ্দে এডে? جسے کہتس دہقاں کو میسر نہ ہو روزی۔ এক বালে হঅদ্দে, جسے کہتس دہقاں کو میسر نہ ہو روزی، اسے کہت کہ ہر خوشۂ گندم کو جلا دو، اسے کہت کہ ہر خوشۂ گندم کو جلا دو۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دیں سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ যে এলাকাত এক্কান এইল্যা দ্বীনি এদারা থাইবো, এই কুরআন ফরাফরি ইয়ানর বরকতে এই এলাকা ইয়ানর মানুষ অলর রুজি রুজগারত আল্লায় বরকত দান গরিবো। لعلك ترزق به র মানি দিয়ে দুনিয়াত লাভ। এতল্লাই মাঝে মাঝে কিছু তোয়ার দি আল্লাহ বিরক্ত ন অইয়ো। তুঁই যুন অর্জন গরিগো, উন অইতারার কুরআন ফরানির উসিলায়। এতল্লাই এই সমস্ত কোরআনি প্রতিষ্ঠান, কোরআনল্লা সম্পর্ক গরি নিজরে পরিপূর্ণ মানুষ বানাইবার চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। হাটহাজারী উম্মুল মাদারিসর সম্মানিত মুহাদ্দিসে কবির, মুহাদ্দিসে আলা, অনেক কিতাবর লেখক হযরত আল্লামা ফুরকান আহমদ সাতকানবী, আঁরার সাতকানিয়ার কৃতি সন্তান, অনেক বড় মাফর আলেম। হারফনি সমস্ত বিষয়ে যিবা মেহারত, যিবাত্তুন এস্তেদাদ, লিয়াকত, যোগ্যতা আছে দে, এইল্যা একজন বড় মাফর আলেম, আল্লামা ফুরকান আহমদ সাতকানবী। তেঁইর ইনশাআল্লাহ গুরুত্বপূর্ণ বয়ান অইবো। এই অল্প টাইমত যা আলোচনা গইল্যাম, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.